สวัสดีครับ มื้อนี้ผู้ข้าทหารผ่านศึก ที่ห่างไกลข้อมูลนะ ทหารผ่านศึกรอบนอกพี่น้องเอ้ย แต่ละมื้อแต่ละเว็น พยายามหาข่าวเงินช่วยเหลือเงินผดุงเกียรติ แต่ช่วงนี้ข่าวเงียบมิดซิมพี่น้องเอ้ย ปานบ่ให้ไข่ หาหม่องใดก็บ่พ้อ สุดบ้านจกครก แต่ว่าผู้ข้าก็อยากสิมาเว้ามาคุยกับทหารผ่านศึก ห่างไกลข้อมูลคือจั่งผู้ข้านะ เว้าเรื่องการต่อสู้ในการเรียกร้องเงินผดุงเกียรติ 3,000 บาท ผู้ข้าก็ได้ ส่วนมากผู้ข้าสิไปหาข้อมูลในช่องของพี่นวลนาวินน่ะนะ แล้วก็ขออนุญาตเพิ่นมื้อนี้ ผู้ข้าสิได้เอาคลิปเสียงที่เพิ่นคุยกับ 002 คุณพี่อนุรักษ์ ชอบชาติ เป็นคลิปเสียงที่บ่ได้สร้างความเสียหายหยังเนาะครับ เป็นคลิปเสียงที่นำมาเพื่อสิทำความเข้าใจกับทหารผ่านศึกสายฮาร์ดคอร์หรือทุกคนที่อยากรู้ว่าแผนการต่อสู้ที่เพิ่นบอกว่า การเรียกร้อง มันต้องไปเรียกร้อง เฮาสิต้องลงถนนบ่ ก็สิมีคำตอบ ฟังพร้อมกันนะครับ ลูกผู้ชายต้องคุยกัน อ๋อ ครับผม แล้วแนวโน้มที่จะลงถนนนี่มันมีวี่แววไหมพี่ เพราะว่าเห็นรู้สึกมันมีหลายกระแสเหลือเกิน บางครั้งนี่ก็เหมือนว่าทาง 001 002 เนี่ย อาจจะเชิญชวนพี่น้องลงถนนก็ได้อะไรประมาณเนี่ยครับพี่ พี่ยังยืนจุดยืนเดิมนะ ครับ ยืนจุดยืนเดิมๆ ของพี่ก็คือว่าเราคือทหารผ่านศึก ครับพี่ เราถูกอบรมมาอย่างมีระเบียบมีวินัย การรบก็ถือว่ามืออาชีพแห่งค่ายปักธงชัย หน่วยรบพิเศษหน่วยหนึ่งที่มีชื่อเสียงที่สุดในประเทศเหมือนกัน ครับพี่ การที่จะลุกขึ้นมาถือธงนำแล้วพาพี่น้องลงถนนเหมือนม็อบทั่วไป กะลีกะลาดไป หลายคนในสายคอฮาร์ดคอร์อะ ทำได้ แต่เขาไม่ได้มองถึงปลายทางนี่ ครับ มีเงิน 100 ล้าน 1,000 ล้านยังหนีไปอยู่ต่างประเทศกันเยอะแยะ แล้วพวกคุณมีอะไรต่อกรกับเขาล่ะ ถ้าไปละเมิดกฎหมาย ทำให้พี่น้องประชาชนเดือดร้อน หรือละเมิดสิทธิขั้นพื้นฐานของบุคคลใดบุคคลหนึ่ง เรื่องมันต้องจบที่ศาลใช่ไหมนนท์ ครับ ใช่ครับพี่ แล้วพวกคุณมีเงินต่อสู้คดีเพียงพอเหรอ เขามีมากกว่าคุณ มีบารมีทางการเมืองมากกว่าคุณ ยังหนีไปอยู่ต่างประเทศตั้งหลายคนเนี่ย เรา 002 มีจุดยืนจะไม่ทำความเดือดร้อนให้พี่น้อง เราจะทำในสิ่งที่ถูกต้อง แม้ปลายทางเราจะไม่ประสบผลสำเร็จก็ตาม ครับ อันนี้ก็เห็นด้วย 100 เปอร์เซ็นต์ พี่น้องเอ้ย เพราะว่าคืออย่างเพิ่นเว้าหั่นน่ะ แต่ว่าการเรียกร้องมันก็เป็นการต่อสู้อีกแบบหนึ่งอะนะ มันเป็นการต่อสู้อีกแบบหนึ่ง แต่ว่าเบิ่งลักษณะแล้ว มันยากพี่น้องเอ้ย ไปเรียกร้องกับคนที่เขาบ่อยากให้ แม่นเฮาสิไปสักดิ้นสักตายอยู่หน้ารัฐสภาเขาก็บ่ให้ แม่นเฮาสิไปนอนอยู่หั่นเขาก็บ่ให้ แต่ว่าการต่อสู้มันต้องมียุทธวิธี มันก็บ่มีทางตันเลยอะนะ สำหรับความคิดผู้ข้านะ เพราะว่าลักษณะของคอมมิวนิสต์สมัยแต่ก่อนเขาก็มีของเขาคือกัน เพราะว่าลักษณะของคอมมิวนิสต์แต่ก่อนนี่ ยุทธวิธีเขาก็คือ มึงมากูมุด มึงหยุดกูแย่ มึงแยกกูตาม นี่แหละ บัดนี้ยุทธวิธีของทหารบ่ว่าสิเป็นยุคใดพี่น้องเอ้ย เขามักสิใช้สูงกำหนดต่ำ อ่อนกำหนดแข็ง ลักษณะของสูงกำหนดต่ำก็คืออยู่ที่สูงสิได้เปรียบ บ่ว่าสิไปอยู่ค่ายอยู่ที่สูง หรือว่าฐานะที่สูงกว่า กำลังที่สูงกว่า ถ้าสูงกว่าทุกอย่างนี่ได้เปรียบเบิด สูงกำหนดต่ำ คืออย่างอยู่เนิน 408 เนิน 500 ผู้ข้าได้ขึ้นมาแล้ว ไผยึดได้นี่แนมลงมานี่ ทางเฮาเสียเปรียบ คือสูงกำหนดต่ำ สมัยโบราณคือกัน ถ้าเกิดสงครามมานี่ ไผอยู่ที่สูงได้ผู้นั้นก็มักสิได้เปรียบนะ บัดนี้เฮาต้องยอมรับว่าเฮานี่ไปเรียกร้องกับผู้ที่สูงกว่าเฮา ทหารผ่านศึก เพราะว่าผู้มีอำนาจที่สิอนุมัติเขาสูงกว่าเฮา เขากำหนดเฮาได้ การที่เฮาสิไปต่อสู้แบบไปเรียกร้อง เดินขบวน ก็บ่ได้ดอกพี่น้อง เพราะว่าไปเรียกร้องกับคนเขาบ่อยากให้นะ แต่เขาให้เขาก็สิให้นะ แล้วเขาก็ประเมินกำลังเฮาได้พร้อม ถ้าเฮาไปอยู่นี่เกิดเขาไปยุให้มันแตกแยกกัน ให้ผิดใจกัน มีเรื่องมีราวกัน หรือว่าเฮ็ดจั่งใดก็ได้ เขาบ่เฮ็ดหยังเฮาก็ตายแล้วเนาะ เพียงแต่เขาบ่ให้เฮาก็ตายแล้ว สำหรับผู้มีเงินมีทองก็พอไป แต่คนยากคนจนหรือคนไร้ข้อมูลคือจั่งผู้ข้านี่ ยากพี่น้องเอ้ย อยากได้อยู่ อยากไปนำ แต่ว่ามันก็ยาก อันนี้คิดว่าเขาก็คือสิฮู้นะ บาดนี้ยุทธวิธีสูงกำหนดต่ำ เฮาใช้บ่ได้ เฮาก็ใช้วิธีอื่น ใช้ลักษณะที่เขาบอกว่าอ่อนกำหนดแข็ง หรือไผสิเอิ้นหยังก็ตาม ยกตัวอย่างง่ายๆ ก็คือ รถเคลื่อนย้ายไปได้จากน้ำมัน น้ำมันไปได้จากสายยางอ่อนๆ นั่น ขาดสิ่งนี้ไปนี่รถแล่นบ่ได้ เฮาต้องใช้ยุทธวิธีอ่อนกำหนดแข็ง ก็สิไปได้ อ่อนกำหนดแข็งก็หมายถึงว่า เฮาต้องมีน้ำหนึ่งใจเดียวกัน เฮ็ดหยังเฮ็ดพร้อมกัน คือจั่งวันทหารผ่านศึก คนที่ไปแสดงความเคารพการระลึกถึงบรรพบุรุษก็ไป ผู้ซื้อดอกป๊อปปี้ก็ไป เมื่อนายกหรือผู้มีอำนาจ บ่ว่าสิเป็นรัฐบาลใด ก็มักสิมาแสดงความระลึกถึงบรรพบุรุษ โดยการซื้อดอกป๊อปปี้ ให้ทหารผ่านศึกทุกคน มีความเข้าใจเดียวกันว่า ทหารผ่านศึกอยู่บ่ได้ย้อนดอกป๊อปปี้ ที่ท่านผู้มีอำนาจมาแสดงออกมาซื้อ เพราะว่าถ้าอยู่ได้นี่ ทหารผ่านศึกก็คือสิบ่ได้มาเรียกร้อง พยายามส่งสัญญาณไปให้กับผู้มีอำนาจ ว่าดอกป๊อปปี้บ่ได้ซ่อยให้ทหารผ่านศึกมีชีวิตดีขึ้นนะครับ การแสดงสัญลักษณ์ก็คือการเสนอ นอกจากดอกป๊อปปี้ที่สิระลึกถึงบรรพชน บรรพบุรุษที่เสียชีวิตจากสนามรบแล้ว ยังมีดอกไม้ชนิดอื่นบ่ ที่สิมาขายเพื่อหารายได้มาซ่อยเหลือทหารที่ยากจน อาจสิเป็นดอกลั่นทมบ่ ทหารยากจน ทหารผ่านศึก ที่นอนข้างทางใต้สะพานลอย หรือมีความยากจนขัดสนในการดำรงชีวิต เฮาก็ลองเสนอดอกลั่นทมไปเบิ่ง เพื่อแสดงสัญลักษณ์นะ เพิ่นสิเฮ็ดนำบ่เฮ็ดนำก็แล้วแต่ หรือเฮาสิพากันเฮ็ด เพื่อแสดงสัญลักษณ์ว่าทหารผ่านศึก ที่โดยเฉพาะอายุสูงแล้ว มีความลำบาก ร่างกายก็เริ่มเสื่อมถอยแล้ว อยากให้รัฐบาลมาดูแล ถ้ารัฐบาลดูแลบ่ได้ เฮาก็อยากเสนอ ดอกป๊อปปี้มันเบิ่งบ่ได้ทั่วถึง ก็เอาดอกลั่นทมไปนำบ่ จักดอก นี่ก็เสนอไป หรือวันทหารผ่านศึก เฮาไปเรียกร้อง เขาบ่เห็นหยัง คือเขาบ่ให้นะ เขาเลยบ่สนใจ ก็ฟังอยู่ น้ำหวานน้ำหอมนี่เต็มแต่ละปี เฮาก็แสดงออกสัญลักษณ์ มื้อวันทหารผ่านศึกเป็นวันถิ่มขยะซะ เพื่อหยัง เพื่อระลึกถึงทหารผ่านศึก ที่นอนข้างถนนหนทางใต้สะพานลอย ที่ยากจน หรือยากจนขัดสน ที่รัฐบ่ได้เหลียวแล บ่ได้ดูแลเขา เพื่อเป็นการระลึกถึงความทุกข์ความยากของเขา บางคนก็เสียชีวิตข้างถนนก็มี ใต้สะพานลอยก็มี ก็มีข่าวเรื่อย นี่ผู้ข้าบ่ได้ว่าเองนะ ส่วนบ่ได้ขนาดนั้นก็คือทุกข์ยากขัดสน เฮาก็แสดงสัญลักษณ์ ทุกคนที่มีชุดทหารก็ใส่ชุดทหารไป ถิ่มขยะคนละชิ้น ถ่ายลงในโซเชียล เพื่อแสดงสัญลักษณ์วันทหารผ่านศึก ถึงแม้ว่ามันสิบ่ได้ไปถึงทหารผ่านศึกโดยตรง แต่ก็ได้การได้บุญได้กุศลพร้อมนะ ให้สำหรับคนที่เขาทุกข์ยาก ถึงแม้เขาจะบ่ได้เป็นทหารผ่านศึกก็ตาม หรืออาจจะมีทหารผ่านศึกมาเก็บนำ ก็แล้วแต่นะ อันนี้คือการแสดงสัญลักษณ์อ่อนกำหนดแข็ง ก็มีหลายอย่างพี่น้องเอ้ย ที่อยากสิให้แสดงออก เพื่อให้รัฐบาลได้เห็น บางทีเฮาไปเรียกร้องตรงๆ เขาบ่ให้นะ ซ่อยกันเสนอให้รัฐบาลได้ฮู้ว่า องค์การทหารผ่านศึกสิอยู่ได้ย้อนการรับบริจาคนี่บ่ ส่วนมากองค์การทหารผ่านศึกเป็นองค์การใหญ่นะ ส่วนมากก็สิรับบริจาคกับหน่วยงานต่างๆ เข้ามาซ่อยเหลือ แล้วการที่รัฐบาลหรือผู้มีอำนาจได้แนมเห็นจุดนี้บ่ เสนอ เพราะว่าทหารผ่านศึกส่วนมากบ่ว่าสิเป็นชั้น เพิ่นว่ากำหนดจากชั้น 2 ลงมา 2 3 4 ชั้น 1 เพิ่นก็ผ่าน 100 ลำแล้ว แต่ว่าชั้น 2 ชั้น 3 ชั้น 4 นี่คือกำลังสำรอง เกิดบ้านเมืองมีเหตุเพศภัย ก็กลุ่มนี้แหละที่สิไป หรือมีเหตุการณ์ต่างๆ ก็กลุ่มนี้แหละ ตอนนี้บ้านเมืองมันบ่ทันเดือดร้อน ก็เลยบ่เห็น ตอนเดือดร้อนก็ให้ความสำคัญ ก็อันนี้เว้ากันในส่วนของทหารผ่านศึก ซึ่งผู้ข้าก็อยากสิเว้าหลายกว่านี้อยู่ แต่เว้าไปหลายกว่านี้มันอาจสิไปขัดกับสำหรับบางคนนั่นนะ ก็เลยว่าการต่อสู้เฮาเฮ็ดจั่งซี้บ่ เพราะว่าคอมมิวนิสต์เขายังมียุทธวิธีในการต่อสู้ ทหารก็มีคือกัน เฮาเป็นทหารผ่านศึก เฮาก็ใช้จุดนี้ เอาเข้าไปสู้ คือสูงกำหนดต่ำ เขาเบิ่งเขาเห็นทุกอย่างอะนะ แม้แต่ผู้ข้าเว้าไปนี่ แต่ผู้ข้าบ่ได้เว้าให้เสียหายอะนะ แต่ว่าการต่อสู้เฮาสิเฮ็ดแบบใด ในองค์การทหารผ่านศึกของเฮา ผู้ข้าก็บ่ได้มาเป็นผู้นำเนาะ แต่ก็อยากเว้าอยากคุยว่าลักษณะนี้มันสิไปได้บ่ ถ้าไปบ่ได้ก็บ่เป็นหยัง ผู้ข้าสิหาวิธีใหม่มาอีกนะ ก็ขอขอบคุณสำหรับท่านที่เข้ามารับฟัง ก็ขอขอบคุณสำหรับท่านที่ซับสไครบ์ กดไลค์ กดแชร์ให้กับผู้ข้า เพื่อเป็นกำลังใจให้ทหารผ่านศึกรอบนอก ไกลข้อมูล ส่วนมากข้อมูลที่ผู้ข้าสิรับฟังคือช่องพี่นวลนาวินนะครับ ก็ขออนุญาต มื้อนี้ได้เอาคลิปลาวมาออก ก็สิได้เว้าเนาะ สำหรับทหารผ่านศึกผู้ใดมีความคิดเห็นจั่งใดก็คอมเมนต์ไว้ข้างใต้ ผู้ข้าก็สิตอบทุกคอมเมนต์นะครับ สำหรับมื้อนี้ก็ขอขอบคุณครับผม สวัสดีครับ